안녕하세요, 공방입니다. 오늘 공장 좀 만들고 있어요. 토종벌 간만에 요즘 하려니까 쉽지 않네요. 여기는 어떻게 돌이 하나 없어가지고 이게 공장 만들기가 어려워가지고 지금 아시아 파이프 이걸로 아시아 파이프 6m짜리 구해가지고요. 지금 이거 50%는 성공했다고 봅니다. 여기 6m짜리에 하나 둘 보자. 하나 둘 셋 4개 놓으면 거리두기 4개 두면 딱 맞춰 맞을 것 같아요. 쉽지 않네요. 요거 하나 이렇게 만들었고요. 이쪽 밑에는 풀나지 말라고 이제 여기 고직포 이걸 가져왔어요. 고직포 한 2겹 정도로 해서 일단 바닥에 이쪽 바닥 위로 쫙 깔아 놓고요. 위에는 수평자를 가져와서 수평을 잡아 놓고 이쪽에 또 위에 자대도 만들어야 되고요. 쉽지는 않네요. 이쪽도 일단은 3개 정도 다 이렇게 아침 일찍 올라와서 만들었습니다. 이렇게 파이프 날려놓으라고 새가 빠졌어요. 요것도 이렇게 만들었고요. 자, 산속에는 아주 괜찮습니다. 자, 여기는 공방에 옛날 뭐 밭이라고 할까요? 지금은 뭐 농사를 안 짓는데요. 이쪽에다가 봉장으로 만들 예정입니다. 토종벌. 이쪽 앞쪽에는 벌이 혀가 짧아서 말이 잘 안 되네요. 벌이 왔다 갔다 할 수 있게 이렇게 시야를 조금 잘 터져 있습니다. 그래도 이렇게 보세요. 앞쪽 시야는 좋고요. 문제는 미론이 많지 않아서 꿀이 얼마나 들어올지는 일단 한번 옮겨 놔봐야 되겠어요. 그래. 일단은 요거가 4개씩 14군만 일단 옮겨 놓고요. 올해는 14군에 하고 산벌을 손 타는 데 거 또 좀 이동하고 하면 약 한 20군 20통 정도는 옮길 예정입니다. 여기다 이거 할 일이 태산이네요. 일단 바닥을 예초기 작업으로 먼저 풀을 싹 빈 다음에 바닥을 싹 비고 구직포를 깔고 수평 잡고 자대 얹고. 자대는 돌이 좋은데 무거워서 못하고요. 여기 날르는 게 장난 아닙니다. 묵은 밥 도로가 비포장 도로가 있긴 한데 이까지 날라야 돼요. 저 입구에서 한 보자 150m 정도 들고 와야 되기 때문에 장난 아니에요. 여기는 일부 얇은 돌을 하나 이렇게 갯돌을 갖다 놨는데요. 이런 게 있으면 좋은데 이것도 뭐 무게가 너무 많이 나가니까 밑에 자대는 굴피 참나무 큰 거 잘라 놓은 거 있어요. 그걸로 여기 얹어서 수평 잡아서 그렇게 할 예정인데요. 자, 일부 한 50%는 성공했다고 봅니다. 시작이 반이죠. 자, 공방 완성되고 또 그때 한번 인사드리겠습니다.